นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระรัตนตรัย ขอโอกาสแด่คณะสงฆ์หมู่ใหญ่ทุกรูปด้วยความเคารพ ขอความเจริญในศีลในธรรม จงบังเกิดมีในญาติโยมสาธุชน ทุกคนทุกท่านมา ณ โอกาสนี้ ต่อไปก็เปิดโอกาสให้ญาติโยมได้นั่ง ตามอัธยาศัยตามปกติ ตอนนี้ก็ 4 ทุ่มกว่าๆ งานบุญกฐินวัดถ้ำโขงปีนี้ ฝนดีเนาะ โยมเลยบ่ค่อยขึ้นมาบ่ คือแนวใด หรือพากันลอยไปเบิ่งบั้งไฟพญานาคหมดแล้วบ่ อาตมาก็คิดอยู่เด้ บ่มีผู้พาไปซื่อๆ ขึ้น 15 ค่ำเดือน 11 ออกพรรษา ที่จริงมื้อนี้เดือนหงายเด้เนาะ คันแม่นเมฆหมอกบ่หลายจักหน่อยนี่ โอ้ย เดือนแจ่มสว่างไสว นั่นแหละ แต่ปีนี้ฝนฟ้ามันดี ตกตลอด 3 เดือน ใครอยู่ยังมาหยุดให้ตอนมานี่ ตอนโยมฟังเทศน์นี่พอดีเลย แต่ก็บ่ทันจ่มหามันดอก เดี๋ยวมื้ออื่นหามันมาอีก เอา จั่งใดก็ขออนุโมทนานำญาตินำโยม นำพ่อใหญ่แม่ใหญ่เฮา ที่พยายามที่จะหอบสังขาร หอบสังขารเจ้าของมาร่วมงาน เพื่อที่จะมาแสวงหาคุณงามความดี หรือว่ามาขวนขวายในการสร้างบุญสร้างกุศลให้กับเจ้าของ หายากอีหลีเด้ พระนำพาก็หายากยาก โยมผู้ที่จะเฮ็ดตามก็ยากยากคือกัน นำพาสวดมนต์ นำพาเจริญสมาธิภาวนา นำพาเทศน์สู่ฟัง นั่นแหละ ครูบาอาจารย์เฮาผู้เป็นประธานสงฆ์ ณ สถานที่ตรงนี้เอาหมดทุกรูปแบบ ย้อนความฮักความแพง ฮักแพงหยัง ฮักแพงญาติโยม อยากให้ได้ดี แต่เฮามานี่ก็เพื่อเป็นการมาพัฒนา มาพัฒนาจิตใจของเฮา ให้มันดีมันงามขึ้นไป ให้เข้าใจในศีลในธรรม เข้าใจในหลักคำสอนของพระพุทธเจ้าเฮา ขี้ดื้อที่สุดละคือใจของเฮานี่ล่ะ อาตมาเคยภาวนาตอนฝึกใหม่ๆ เนี่ย พอหลังจากเริ่มเห็นจิตใจเจ้าของ โอ้ย เว้ายากก็อยู่นี่ตั๊วนี่ มาเบิ่งแล้ว เว้ายาก สอนยาก ขี้ดื้อ ถือตัว เย่อหยิ่ง หมดอยู่นำนี่ บ่มีผู้ใดสอนยากส่ำเจ้าของ นั่นแหละ เพราะฉะนั้นโยมมาตรงนี้ก็ เฮาได้ยินได้ฟังครูบาอาจารย์หลายๆ รูปหลายๆ องค์ มาเว้ามาชี้แนะ แต่ละองค์เพิ่นก็บ่ออกไปนอกทางดอก ที่เว้าไปทางอื่นเป็นการเว้าโน้มน้าวแน่ มีกุศโลบายเว้าแน่ ก็อยู่ในทาน ศีล ภาวนาคือเก่า ศีล สมาธิ ปัญญาคือเก่า เช่นเว้าแท้ๆ นั่นนะ บ่ต่างออกไปจากนี่นะ เพราะฉะนั้นแสดงว่าอันนั้น โดยเฉพาะเฮาสิเฮ็ดทานก็ตาม รักษาศีลก็อย่า เฮ็ดสมาธิเจริญเมตตาภาวนาก็ตาม สิ่งสำคัญที่สุดก็คือใจ ใจเป็นใหญ่ ใจเป็นประธาน เฮามาจัดการจิตใจดวงนี้แหละ จิตดวงนี้ นั่นแหละ เห็นครูบาอาจารย์บอกว่า จิตเฮาคือจั่งผีปอบนี่ยาย แล่นไปตำผู้นั้น แล่นไปสิงผู้นี้ ลางเทื่อกันสิเว้าหยัง ไปเห็นผู้นั้นบ่ถูกใจเนี่ยก็คิดซังเขาแหละ โอ้ย ผู้นั้นเป็นตาซังแท้ เห็นผู้นี้ก็ โอ้ย ผู้นี้มันจะเว้าบ่ถูกหูกูเนาะ เพราะว่า เนี่ย มันละบ่อยู่ซื่อๆ นะ มันบ่ปกติ เขาเรียกว่าจิตใจนี่ จิตนี่มันไปหาเรื่อง ถ้าจิตดวงใดที่มันบ่หาเรื่องให้ผู้อื่น บ่หาเรื่องให้เจ้าของนั่นแหละ เป็นจิตที่ดีแล้ว แต่ส่วนมากมันหาเรื่อง หาเรื่องผู้อื่นก็มาเข้าเจ้าของคือเก่า เฮ็ดจั่งใดซั่นน่ะ เพิ่นยังว่าให้มาจัดการ มาเบิ่ง มาฝึกจิตดวงนี้ล่ะ มาฝึก มาซ้อมเบิ่ง เว้าภาษานะ มาซ้อมเบิ่ง นั่นแหละ เพื่อที่จะให้เกิดสติ เกิดปัญญา ฝึกให้มันมีสติ เว้าง่ายๆ ซ้อมเบิ่งไปนี่ มันคิดเรื่องนั้นเรื่องนี้ เรื่องดีเรื่องชั่ว สารพัดที่มันจะเข้ามา เบิ่งมัน มีสติเบิ่งมัน รู้มัน แต่จะไปก้าวก่ายมันแค่นั้นแหละ ถ้าไปก้าวก่ายมันแล้วจบบ่เป็น แต่ส่วนมากที่มันเฮ็ดให้เฮาทุกข์ยากลำบากนี่ เพราะว่าหยัง เพราะว่าเฮาไปให้ความสำคัญมั่นหมายมัน ให้คุณให้ค่ามันน่ะนะ ยายเอ้ย แค่ให้คุณให้ค่ามัน โอ้ย มันละได้หน้าได้ตาแท้ๆ มันละได้จำป้อนอาหารให้มัน แฮ่งขี้ดื้อไปเต็ก แค่นเว้าแท้ๆ จึงว่ามาคิดเบิ่งนี่บ่แม่นธรรมดา เห็นตั้งแต่ครูบาอาจารย์มันเคยเว้าดุ บางทีก็เป็นมาร บางการก็เป็นพรหม บางอารมณ์ก็เป็นเปรต คือเพิ่นเคยเว้าแต่กี้นะ เว้าไล่ไปยาวดอก มันแม่นความ แม่นความเพิ่นอีหลีแต่นี้ นั่นล่ะ เพราะฉะนั้น นักแสวงบุญทั้งหลาย นักเข้าวัด นักปฏิบัติภาวนาทั้งหลาย เนี่ย เพื่อที่จะเข้ามานี่ล่ะ เข้ามาจัดการกับดวงจิตดวงใจของเฮานี่ล่ะ มาเบิ่งนี่ มาเบิ่งอารมณ์ที่มันเข้ามา มาเบิ่ง มาฝึก นั่นล่ะ ให้มันปกติ บ่ให้มันสร้างเรื่องสร้างปัญหาให้กับผู้อื่น บ่ไปสร้างเรื่องให้กับเจ้าของเดือดร้อน นั่นแหละ จั่งปกติ แต่โดยธรรมชาติมันไปหาเรื่อง จิตหาเรื่องไว้ไป จิตผีจิตมาร เห็นครูบาอาจารย์ว่าจิตผีปอบไปซั่น มันไปหากินผู้นั้นกินผู้นี้ กินโดนเอาแค่นเว้าแท้ๆ ไปหาด่าเขาแล้วก็หาตำตับตำไส้ตำพุงมัน แล้วแต่มันสิด่าไป ลางเทื่อบ่ด่าออกปาก มันก็ด่าในจิตในใจของเฮา แต่ยามมันบ่พอใจว่า นี่แหละ นี่เป็นสิ่งที่สำคัญ แต่ก็ถ้ามองโดยอีกอย่างหนึ่งก็ถือว่าเป็นเรื่องธรรมชาติของมัน ตลอดชีวิต เฮาก็เคยเฮ็ดแบบนี้มาหลายภพหลายชาติแล้ว เพราะว่าหยังติ เพิ่นมาเกิดขึ้นมากับพ่อแม่ก็สอนให้เอา สอนให้เอา สอนให้ได้ สอนให้หา สอนให้มันมีมันเป็น เฮาก็พามันเอาจั่งซั้นล่ะ พาไปเอาตัวนั้น พาไปเฮ็ดตัวนี้ แนวใดที่มันร่ำมันรวย มันได้ มันฮั่ง มันมีในชีวิตความเป็นอยู่ นั่นแหละ มีแต่สอนเอา อาตมามานั่งคิดเบิ่งเด้ มาพิจารณา มีแต่สิให้สอนสิให้เอา คันแม่นไปหาผู้ชาย ถ้าไปหายิงนกยิงหนูก็ว่าให้ได้หลายๆ เด้อ แม่นไปหาใส่เบ็ดก็ให้ว่าให้ได้มันหมานหลายๆ สอนตั้งแต่เอา บัดนี้เฮามาเข้าวัดแบบพระเจ้าพระสงฆ์ครูบาอาจารย์แบบสอนให้ปะให้วาง บัดนี้มันเลยสวนทางติบัดนี้ มันง่ายแต่มื้อหึงแล้วบัดนี้ มันก็กุมกันอยู่นี่แหล้วบัดนี้ โอ้ บ่ธรรมดา ทีนี้มาคิดเบิ่งแล้ว นั่นล่ะ หลายภพหลายชาติ พ่อแม่ปู่ย่าตายายเกิดมายามใดก็สอนให้เอา ให้แสวงหาแนวใส่ปากใส่ท้อง แสวงหาให้ร่ำให้รวย อยู่ดีสบายในชีวิตในครอบครัว พอหลังจากได้มาบวช ได้มาศึกษาหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พัดบอกสอนให้ปล่อย ให้ปะ ให้วะ ให้ละ ให้วาง ให้มีเมตตาเอื้อเฟื้อเผื่อแผ่ ว่าซั่น ให้ฮู้จักให้ จั่งว่าอาตมาเว้าประจำ โอ้ เว้าประจำว่า โอ้ วิธีในการให้ ในการเสียสละนี่มันต้องมีผู้แนะนำแน่เด้นี่ แต่ว่าวิธีในการเอานี่ บ่มีผู้ใดบอก บ่มีผู้ใดสอน มันก็ฮู้ ออกมาจากท้องแม่มันก็ฮู้จักเอาโลด ขนาดเด็กสังเกตเบิ่งเด็กน้อยไห้บ่ มันกำมือเด้ เด็กน้อยไห้มันกำมือ มือนี่กำแน่นเลย ออกมาจากท้องแม่มันก็ไห้ มันกำมือปั๊บโลด นั่นแหละ แสดงว่าเกิดมาเอาอย่างเดียว มากอบ มาโกย มาโกง มากิน มีอิหยังติดมือมามันก็ยัดเข้าปาก แต่ว่ายามบัดนี้พอมาบวชมาศึกษาแล้ว โอ้ พระพุทธเจ้าสอนให้ปล่อยให้วาง นั่นแหละ บ่ให้ยึดมั่นถือมั่น สิ่งใดที่มันเป็นกิเลส หรือมันทำให้เฮาให้เกิดความทุกข์ ทุกข์กายทุกข์ใจ นั่นแหละ ให้ศึกษาตรงนี้ เพราะฉะนั้นจึงบอกว่า คนโบราณเพิ่นยังว่า มาพัฒนาเจ้าของบ่อย่าให้เปลี่ยนแปลงตามความเหมาะสม เฮ็ดอิหยังให้เปลี่ยนแปลงตามความเหมาะสม อย่าอยู่จมด้วยความเคยชิน ลางเทื่อมีความชินชาต่อสิ่งใดก็หมกมุ่นอยู่แต่อย่างเดียว บ่ได้ นั่นล่ะ เปลี่ยนแปลง คือจั่งหลวงพ่อประกอบเว้าเรื่ององคุลิมานเมื่อกี้นี่แหละ ฆ่าคนมาตั้ง 900 กว่าคนบ่ตกนรก อัศจรรย์อยู่เด้เนาะ ตามธรรมดาที่เฮาหั่นห้วย บ่เหลือเด้ ฆ่าคนมาตั้ง 900 กว่าคนบ่ตกนรก เพราะว่าองคุลิมานมาพัฒนาจิตใจเจ้าของ แม่นบ่ ยกระดับจิตเจ้าของให้มันสูงกว่ากรรมที่เจ้าของเคยเฮ็ด อาตมานั่งฟังหลวงพ่อประกอบ โอ้ ว่านั่นแหละ บ่ได้จมปลักอยู่กับความเคยชิน นั่นแหละ มันพัฒนาความผิดพลาดเจ้าของ ลางเทื่อก็ได้ จั่งว่านักปราชญ์เพิ่นจั่งว่าเขียนกลอนไว้ว่า ผิดพลาดบกพร่องอย่าหมองเศร้า ก็ใครเล่าไหนเลยไม่เคยผิด ดูเอาเถิดจันทราพระอาทิตย์ยังมืดมิดอยู่บ้างในบางคราว เห็นบ่ ดวงจันทร์ ดวงจันทร์ดวงอีเกิ่งเฮานี่ ขนาดมื้อนี้ 15 ค่ำแท้ๆ ลางเทื่อก็แจ้ง ลางเทื่อก็มืดมัว ลางเทื่อก็สะพอสลัว มีเมฆมีหมอกมาบัง นั่นมันก็มืดมัว ดวงจิตดวงใจเฮาคือกัน ลางเทื่อมีกิเลสตัณหา ความโลภโกรธหลงเข้ามาปิดมาบัง ก็มีความผิดพลาดแน่ ยามใดแสงสว่างแห่งศีลแห่งธรรมเข้ามาส่องในจิตในใจสว่างขึ้นมา ก็มีสติขึ้นมาเนี่ย ก็ตั้งต้นใหม่ เริ่มต้นใหม่ มีสติขึ้น มี นั่นแหละ แต่ว่าจะไปผิดดุเด้ล่ะ ผิดหนึ่งพึงระวังไว้ในสมอง เพ่งระวังผิดสองภายหน้า สามผิดคิดให้หนักถึงสี่อีกทีห้า หกช้ำอภัยไฉน เพิ่นว่า ผิดหลายเกินไปสังคมก็บ่ยอมรับ ลางเทื่อก็ได้ อย่าให้ผิดหลายรอบ นั่นล่ะ สองเทื่อหนึ่ง สองเทื่อ สามเทื่อ พระพุทธเจ้าก็ตุติตติซั่นเด้ ถ้าผู้ใดเฮ็ดบ่ถูก เฮ็ดผิด บ่ว่าสิเป็นพระเจ้าพระสงฆ์ เป็นญาติเป็นโยม ลางเทื่อพระพุทธเจ้าเฮาตักเตือนสามเทื่อ เตือนสามเทื่อแล้วยังบ่ฟังอยู่น่ะ ปล่อยถิ่ม ปล่อยถิ่มไปตามยถากรรม ตุติตติกัน จบสามเทื่อแค่นั้นแหละ นั่นแหละ อันนี้ก็เลย นี่เป็นการพัฒนาชีวิต ยกระดับจิตเจ้าของให้มันสูง เฮาเกิดมาในชีวิตของเฮาฮู้ บางคนนี่มานั่งอยู่นี่ มาเปิดบัญชีหัวใจเจ้าของเบิ่งนี่ โอ้ ตั้งแต่น้อยจนใหญ่จนเฒ่านี่ ระหว่างดีกับชั่ว บาปกับบุญนี่ อันใดน้อ กูเฮ็ดน้อยหลายกว่ากันน้อ เปิดบัญชีหัวใจ 1 ปีผ่านไปมีสิ่งไหนให้พบพ้อ ทำดีมากี่ครั้ง ทำชั่วมากี่หน เปิดบัญชีหัวใจเบิ่ง แค่นว่าความชั่วมันหลาย ความดีมันยังน้อยอยู่ โอ้ย บาปมันหลายกว่าบุญตัวนี้ ว่าซั่น ฟ้าวเฮ็ด ฟ้าวเฮ็ด มาเบิ่งเนี่ย ชีวิตเจ้าของตอนนี้อายุจักปีแล้ววะนี่ กูสิอยู่ได้อีกจักปีเนาะ บัดนี้เนาะ นั่นแหละ บ่ให้ย้าน นึกเห็นความเกิด ความแก่ ความเจ็บ ความตายเข้ามา น้อมเข้ามาในจิตใจของเฮานี่ มาเป็นเครื่องเตือนสติของเฮา นั่นแหละ หลังจากนั้นก็เฮ็ดเอา เพิ่นเล็ง วัดใดเพิ่นพาเฮ็ดพาทำ ครูบาอาจารย์รูปใดองค์ใดพาเฮ็ดพาทำแนวใดมันดีมันงามมันถูกมันต้อง มา นั่นล่ะ พาสวดมนต์ สวดมนต์แปล รู้จักความหมายพร้อม สวดมนต์ไปแล้ว เพิ่นก็พานั่งภาวนา สิ่งที่ญาติโยมเฮ็ดนี่ อย่างขี้ร้ายนี่ บุญมันเกิดขึ้นแล้วเด้ สวดมนต์ก็ตาม สิตั้งใจหรือบ่ตั้งใจ มีสติหรือบ่มีสติ ลางเทื่อสวดไปนำ คิดไปเรื่องอื่นไปนำ ก็ซ่างมัน ยามใดมีสติดึงจิตเจ้าของกลับคืนมา ตั้งใจสวดจั่งซี้ ยังบ่ได้อีหลีก็บุญมันเกิดขึ้นแล้ว เพราะว่าหยัง เพราะว่าการที่เฮาตั้งแต่เฮามีจิตมีใจที่จะเข้ามาเฮ็ด เจตนาของเฮาเริ่มต้นมันดี มันเลยเป็นบุญ แต่ว่าสติกับปัญญาเนี่ย อันแล้วแต่ของไผอันของมันตัวนี้ เจ้าของสิฝึกได้น้อยได้หลายเท่าใด อีกอย่าง อีกแบบหนึ่งตัวนี้ นั่นแหละ แต่ที่แน่ๆ เนี่ย เริ่มต้นเนี่ย เจตนาของโยมเนี่ย มันดี เพราะอย่างเมื่อเข้ามาเนี่ย บุญมันเกิดขึ้นแล้ว นั่นแหละ บุญ มีเจตนาที่จะมาสวดมนต์ ทำวัตร สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ มีเจตนาที่จะมารักษาศีล มีเจตนาที่จะมาเจริญสมาธิภาวนานำครูบาอาจารย์ มีเจตนาสิมานั่งฟังเทศน์ฟังธรรม เข้าใจแน่บ่เข้าใจแน่ นั่งก็ปวดแข้งปวดขาไปนำ ปวดหลังไปนำ เป็นเรื่องปกติของสังขารร่างกาย ถ้าสติปัญญาของเฮามีความเข้มแข็งขึ้น อินทรีย์เฮาแก่กล้าขึ้น บางทีเพิ่นเทศน์หลายๆ องค์ อาจจะมีองค์ใดองค์หนึ่งที่เทศน์ไปหรือเว้าไป อาจสิมันถืกกับจริตนิสัยของเฮา อาจจะเข้าใจขึ้นมา มีความเข้าอกเข้าใจปุ๊บขึ้นมา นะ อาจสิคือเดียวคือกันกับ ลางเทื่อคือกันกับเฮาเหยียบหนามแล้วมันหมหนองทางใน มื้อดีคืนดีมีคนเอาปลายเข็มมาสะกิด แตกปุ๊บบาดเดียวน่ะ หนามก็ออก น้ำหนองแปะปุ๊บออกมา บีบออกมาเลย ตัวที่มันหมอยู่ทางในน่ะ ลางเทื่อชีวิตของเฮา จิตใจของเฮา ลางเทื่อเก็บความทุกข์ยากลำบากเก็บไว้ในจิตในใจ ลางเทื่อปัญหาในชีวิต ลางเทื่อนักปฏิบัตินี่ ลางเทื่อนั่งสมาธิปฏิบัติไป ลางเทื่อก็ข้องคาในอารมณ์บางสิ่งบางอย่างเก็บไปผู้เดียว ลางเทื่อก็แก้ไขบ่ได้ ต่อมาได้ยินได้ฟังครูบาอาจารย์เว้า ลางเทื่อก็สะกิดปั๊บบาดเดียว เป็นหยังจั่งว่าซั่น อาตมาผู้เว้าเนี่ยเคยเป็น ลางเทื่อนี่ครูบาอาจารย์สององค์เมื่อกี้นี่ หลวงพ่อพระครูเวส หลวงพ่อประกอบเทศน์ อาตมาก็นั่งฟังอยู่เบิ่ง เดินจงกรมฟัง นั่งฟังอยู่ นั่นแหละ มักฟัง ลางเทื่อฟังเข้าใจ ลางเทื่อมัน ยามมันเข้าใจ มันปั๊บบาดเดียว เบาวาบโลดเด้ นั่นแหละ คือกันกับทุบถ้วย ทุบโอ่ง ทุบโอ่งมังกร ลางเทื่อนี่ พรวะบาดเดียวก็มี เบาเว้อ เข้าใจ แค่นั้นก็ว่า อ๋อ นั่นคือเพิ่นเว้านะ นั่นเข้าใจ แค่นั้น อ๋อ คำเดียวนั่นน่ะ เพราะฉะนั้นการได้ยินได้ฟังนี่ สมัยแต่กี้แต่ก่อน สมัยครั้งพุทธกาล องค์สมเด็จพระสัมมาสัมพุทธเจ้า เวลาแสดงธรรม เห็นบ่ คนเขาเจ้ามาฟังหลายหลาย ผู้ที่เข้าถึงธรรม เข้าใจในธรรม เข้าถึงธรรมนี่ หลายเด้ แต่กี้ ตามที่เฮาได้ยินครูบาอาจารย์ บ่ได้เห็นบ่ ตอนที่พระพุทธเจ้าเทศน์ให้พระเจ้าพิมพิสารฟัง พระเจ้าพิมพิสารกับบริวารมานั่งฟังเทศน์ ถ้าจำบ่ผิด ถ้าเว้าผิดก็ขออภัย ประมาณ 60,000 คนเด้ ผู้ที่เข้าถึงธรรมบรรลุเป็นพระโสดาบัน ได้ยินว่า 35,000 คน ก็แสดงว่า ตอนนั้นถามว่าคนเหล่านั้นเนี่ย เคยรักษาศีลมาก่อนบ่ เคยสมาทานศีลบ่ บ่ เคยฝึกสมาธิมาก่อนบ่ บ่ แต่ว่าในขณะที่เขาฟังนั้น มันเป็นศีลปัจจุบัน ศีลก็บ่ได้อาราธนาซ้ำ นั่นแหละ ในขณะที่นั่งฟังเทศน์ฟังธรรมอยู่นั่น ร่างกายก็บ่ได้ไปเบียดเบียนผู้ใด บ่ได้ไปลักของไผ บ่ได้ไปล่วงละเมิดพรหมจรรย์ของผู้ใด บ่ได้ไปกินเหล้าเมายา คำเว้าคำจาก็บ่ได้ไปขี้ตั๋วมดเท็จ พูดหยาบ พูดส่อเสียดเพ้อเจ้อ มันเป็นศีลในตัวในปัจจุบัน นั่งไปก็จิตใจก็น้อมไปตามกระแสของพระสัทธรรมเทศนา ก็เป็นสมาธิในตัว ฟังไป เมื่อเข้าใจเว้าไปสะกิดบาดเดียวนั่นล่ะ ปั๊บโลด แล้วอีกอย่างก็คือโดยบุญบารมีมันเต็ม นั่นแหละ บรรลุพระโสดาบัน เขาเจ้าบ่คือจั่งง่ายพะโล แต่เฮานั่งจนว่าก้นด้านหมดเลย เดินจนว่าขาลอยสิหลุดออกปานขาตั๊กแตน ลางเทื่อ นั่นแหละ หรือบุญเฮาบ่หลายส่ำสมัยครั้งพุทธกาลบ่ บ่หลายนี่แฮ่งเฮ็ดเอาเนาะ บ่หลายนี่แฮ่งเพิ่มความอดทนขึ้น เพิ่มความเพียรขึ้นให้มันหลายๆ เท่า คือจั่งเฮาอยากได้อย่างใดอย่างหนึ่ง ถ้าแนวดีๆ นี่ล่ะ เพิ่มความเพียรขึ้น เฮ็ดไปทำไป ของเฮา ลักษณะนี้ สมัยแต่กี้ นั่นล่ะ เพิ่นสั่งสมบุญมาหลาย สร้างมาหลายภพหลายชาติแล้ว สะสมมาแล้ว สั่งสมมาแล้ว ก็เลยเข้าใจง่าย คือจั่งง่ายนั่นแหละ แต่เฮาก็บ่แน่คือกัน แล้วเฮาก็ที่เฮาเฮ็ดอยู่นี่ก็เป็นการสั่งสมคือกัน แต่เฮาก็บ่ฮู้ว่าเฮาสั่งสมมาจักภพชาติแล้ว แต่ที่แน่ๆ คือเฮาในปัจจุบัน มีจิตมีใจที่จะเฮ็ดที่จะทำ นั่นแหละ เพื่อต้องการมายกระดับจิตใจของเฮา ตรงนี้ แล้วหลังจากนั้นบัดนี้ ลางเทื่อก็ถึงแม้นเฮายังบ่ทันได้หลุดพ้น แต่ว่าเฮาขวนขวายเอาบุญกุศลของเฮานี่มาได้ แต่คนที่มีบุญหลายๆ แล้วบ่ย้านเด้ บ่ย้านตายพร้อมเด้ หนึ่ง เคยฝึก สอง นึกเห็นบุญกุศลเจ้าของแล้วเนี่ย ยามเจ็บยามป่วยมา คันแม่นย้านก็สิบ่ย้านเกินคน คันแม่นจนก็สิบ่จนเกินหมู่ พอทำใจได้อยู่เด้ ลางเทื่อคิดพ้อ โอ้ย คันแม่นกูม้วยมรณาไปนี่ก็คือสิไปดีอยู่ติ มันคิดได้จั่งซี้ บ่ย้านปานใด แต่คนที่สร้างแต่บาปแต่กรรมเนี่ย โอ้ บัดสิไปอีหลีนี่ย้านเด้ อย่าว่าบ่ย้านเด้อ อันที่เขาเจ้าเว้าขี้คุยใส่กัน โอ้ย เว้าเรื่องตายบ่ย้านดอกเว้ย ตายเทื่อเดียวเท่านั้นล่ะ ให้มันเก่งไปโลดซุมนั้น บาดสิเอาอีหลีน่ะ เดี๋ยวก็รู้กัน นั่นล่ะ อันนี้บ่พบบ่พ้อผู้ใดบ่ฮู้ แต่ว่าเฮาเนี่ย หาแนวดีๆ มาใส่จิตใจของเฮาไว้ก่อน อย่างขี้ร้ายก็สร้างบุญ สร้างบุญ สร้างกุศล สร้างคุณงามความดี นั่นแหละ คือเพิ่นเว้าน่ะ เห็นบ่ คิดพ้อแต่แนวดีๆ ยามตายว่าซั่น หลวงพ่อประกอบเพิ่นว่า นั่นแหละ คันบังคับได้ก็สิดีเด้เนาะ ถ้าผู้ที่เคยฝึกนี่ มันจะควบคุมได้ พุทโธ พุทโธนี่ ถ้าผู้บ่เคยฝึกเนี่ยบ่แล้วซาด แล้วจักมันสิไปทางใดแน่ นั่นล่ะ ลางเทื่อก็คิดบ่ดีไปแล้ว ลางเทื่อก็จิตใจถ้ามีความยึดมั่นถือมั่นในสิ่งใดสิ่งหนึ่ง ก็คาอ่องหย่องไปอีกล่ะ เป็นหยังจึงว่าจั่งซั้น อาตมาคิดพ้อประวัติของหลวงปู่มั่น ตอนที่หลวงปู่นั่งภาวนาอยู่ในถ้ำ นั่งภาวนาอยู่ในถ้ำที่ว่าเห็นดวงวิญญาณของแม่ออกหนึ่งกับสามเณรน้อยนะ ยามมื้อแลงไป ผ่านหน้าไป ใกล้สิแจ้งพอกลับมา หลวงปู่ก็นั่งเบิ่งอยู่ เป็นนิมิต พอจิตสงบแล้วก็เห็น ยามมื้อแลงทุ่ม 2 ทุ่มไป ตี 4 ตี 5 พอกลับมา 3 มื้อ 4 มื้ออดบ่ได้ ก็เลยกำหนดจิตถาม กำหนดจิตถามว่าซุมเจ้าเป็นไผ มาแต่ไส พากันไปหยัง ยามตอนแลงว่าพากันไป ใกล้สิแจ้งว่าพากันกลับ พอถามปุ๊บแล้วเขาเจ้าก็หยุด หยุดลงว่าแวะเข้ามาแล้วก็มานั่งคุกเข่ากราบ ถามแล้วเขาจึงบอกว่าที่จริงแล้ว แม่ออกนั่นเป็นพี่สาว สามเณรน้อย อันนี้เป็นน้องชาย สมัยยังเป็นมนุษย์บ่ทันได้ตาย พากันไปสร้างเจดีย์ สร้างแล้ว สร้างบ่แล้ว แล้วตายก่อน ตายก่อนแล้วมาคิดพ้ออันเจ้าของสร้างเจดีย์บ่แล้วนั่น ติดอ่องหย่อง บ่ได้ไปเกิด บ่ได้ไปสวรรค์นำหมู่ซ้ำ ถามมาย่างไปหยัง ไปเที่ยวเบิ่งอัน ไปจอบเบิ่งอันเจดีย์เพิ่นเฮ็ดบ่แล้วนั่นน่ะ นั่นเห็นบ่ ลางเทื่อความอาลัยอาวรณ์ อาลัยอาวรณ์ในความดีหั่นล่ะ ที่จริงแล้ว มันไปบ่ได้ หลวงปู่เลยถือโอกาสเทศน์สอนเอา ซุมเจ้าย่างไปจอบเบิ่งคู่มื้อคู่มื้อน่ะ เจดีย์มันแล้วขึ้นอยู่บ่ บ่ได้แล้วแหล้ว มันก็ส่ำเก่ามัน ว่าซั่น ฮู้ว่ามันส่ำเก่า ฮู้ว่ามันบ่แล้วขึ้น เจ้าไปจอบเฮ็ดหยัง จอบแล้วมันก็บ่มีอิหยังดีขึ้น ไปส่องเบิ่งมันก็บ่มีอิหยังดีขึ้น ซุมเจ้าเป็นดวงจิตดวงวิญญาณ มันสร้างบ่ได้เด้ ว่าซั่น สร้างว่า ถามว่าซุมเจ้าสร้างเจดีย์ ซุมเจ้าสร้างเอาเจดีย์ หรือซุมเจ้าสร้างเอาบุญ สร้างเอาบุญแหล้ว ว่าซั่น เฮาสร้างเอาบุญ สร้างเจดีย์ก็เฮาก็เอาอิฐ เอาหิน เอาปูน เอาทราย เฮานี่ล่ะสร้างก็ได้ เฮาสร้างเจดีย์เนี่ยสร้างเอาบุญเด้ ว่าซั่น พอหลวงปู่เว้าจั่งซั่น แจ้งวาบโลด เห็นบ่ อันดวงจิตดวงวิญญาณนี่ อันโตย่ำโง่ก็โง่ โง่แท้ๆ เด้ นั่นบ่ พ่อบอกว่าเฮาสร้างเอาบุญ เฮาบ่ได้สร้างเอาหิน เอาปูน เอาทราย แจ้งวาบโลดเนาะ โอ้ย เข้าใจ นั่นแหละ ไปจอบไปเบิ่งมันก็บ่แล้วเป็น เพิ่นว่า แล้วหลังจากนั้นก็ให้หลวงปู่ให้สมาทานศีล สอนดวงวิญญาณให้สมาทานศีล สมาทานศีลห้า เณรก็ศีล 10 เห็นบ่ พี่สาวให้สมาทานศีลห้า บ่ให้ไปฆ่าสัตว์ตัดชีวิต บ่ให้ไปเบียดเบียน บ่ให้ไปข่มเหง บ่ให้ไปรังแกผู้ใด เนี่ย เห็นบ่ ศีลข้อที่ 1 ก็ได้ ปาณาติปาตา เฮาบ่เบียดเบียน บ่ข่มเหง บ่รังแกผู้ใด บ่ฆ่า บ่ทำลายชีวิตของผู้ใดให้ตกล่วง บ่พอ ให้ทำตรงกันข้ามอีก ให้มีความเมตตา เอื้อเฟื้อเผื่อแผ่ มีความเมตตาต่อชีวิตผู้อื่น นั่นล่ะ ซ่อยเหลือ จั่งซี้ คันจิตใจมันเกิดความเคียดแค้นอาฆาตพยาบาทผู้ใดก็อโหสิกรรม อโหสิกรรม เนี่ย พุทธ หลวงปู่สอน ศีลข้อ 2 บ่ไปลักมกจกห่อผู้ใด บ่ไปขโมยเอาของผู้ใด ของผู้ใดไผก็ฮัก ไผก็หวง อย่าไปเอาของเขา ถ้าเขาบ่ให้ นั่นแหละ เมื่อเฮาบ่เอาของเขาแล้ว บ่ลักของผู้ใดแล้ว เฮายังฮู้จัก ให้สอนจิตใจเจ้าของ สอนเจ้าของให้ฮู้จักให้พร้อม ฮู้จักให้ ฮู้จักเสียสละนำ บ่แม่นว่าสิไปเอาของเขาอย่างเดียว ให้ฮู้จักเสียสละ ฮู้จักให้ อย่างที่เฮานี่ เสียสละเวลามา น่ะ เห็นบ่ เสียสละเวลามา ทานเฮาก็ให้ ศีลเฮาก็รักษา ภาวนาเฮาก็อบรม เฮ็ดไป ลักษณะนี้ เฮาบ่ไปผิดผัวผิดเมียผิดลูกผู้ใด ลูกเมียผู้ใด ลูกผู้ใด ผัวผู้ใด เมียผู้ใด เขาก็หวงแหน ฮักแพง ให้สิทธิซึ่งกันและกัน อย่าไปล่วงล้ำก้ำเกิน หลวงปู่เพิ่นสอนไป นั่นแหละ ศีลข้อที่ 5 ประกันสติปัญญาเจ้าของ สิ่งใดเอากินเข้าไปแล้ว สุราเมรัยเฮ็ดให้เสื่อม สุขภาพร่างกายก็เสื่อม สติปัญญาก็เสื่อม กินเข้าไปแล้ว มันลาออกจากความเป็นคน จักสิไปเป็นอีหยังนี่ล่ะ นั่นแหละ เพราะฉะนั้นสิ่งใดมันเฮ็ดให้ทำลายสติปัญญา เขาเรียกว่าประกันสติปัญญาเจ้าของ เป็นคนดีต้องใจดี หนึ่งใจดี ใจดี ใจเป็นบุญ ใจดี สติปัญญาดี นี่เพิ่นสอน เขาเจ้าก็เข้าใจ ดวงจิตดวงวิญญาณมีความเข้าใจ โอ้ย พอเข้าใจแล้วกราบลา จิตนี่แปรสภาพเลยเด้ เป็นเหล่าเทพเทวดาเลยเด้ ขึ้นสู่สวรรค์ปึ๊ดเลยเด้ คันเข้าใจแล้ว หลังจากนั้นก็พอเป็นเทพเทวดาลงมากราบลาหลวงปู่ แล้วก็ไปตามบุญกรรมของเขาบาดนี้ นั่น ถ้าเป็นพระผู้เป็นผู้มีคุณธรรม บ่แม่นว่าสิซ่อยเหลือแต่มนุษย์เฮาเด้ ซ่อยเหลือฮอดเหล่าวิญญาณ ภูตผีปีศาจ เหล่าวิญญาณ เหล่าเทพเทวดา ซ่อยเหลือฮอดเหล่าสรรพสัตว์ทั้งหลาย เห็นบ่ เฮาอ่านประวัติพระมาลัย ลงไปเยี่ยมไปยามเมืองนรก พอลงไปแล้วบอกว่าไฟฮ้อนๆ ก็ดับ เฮ็ดให้สัตว์นรกพอเย็นหย่อนจักหน่อยอยู่ นั่น พอหลังจากเพิ่นขึ้นมาก็รับผลกรรมคือเก่า น่ะ เห็นบ่ อันนี้เรียกว่า บ่ว่าสิเป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาก็ตาม พระอรหันตสาวกทั้งหลายก็ตาม หลวงปู่บูรพาจารย์ก็ตาม ครูบาอาจารย์ พระหนุ่มเณรน้อย ผู้เกิดใหม่ใหญ่รุ่นเข้ามา ตั้งใจประพฤติปฏิบัติในคุณงามความดี ในศีลในธรรม พอเข้าอกเข้าใจแน่ก็นำพาญาติโยมเฮ็ดกะอย่า แต่เฮาเฮ็ดตามเดินรอยตาม หรือมาร่วม มีโอกาสได้มาร่วมกะอย่า แต่เฮาเข้ามามันเย็นในจิตในใจของเฮา มันสำบายในจิตในใจของเฮาตรงนี้ นั่นแหละ เป็นที่พึ่งพาอาศัยได้ เป็นที่พึ่งพาอาศัยของคนทั้งหลาย ของมนุษย์เฮา ของเหล่าสรรพสัตว์ เหล่าเทพเทวดา อินทร์พรหมยมยักษ์ทั้งหลาย เปรตอสุรกาย สัตว์ติรัจฉานจั่งซี้ แผ่เมตตาให้ โดยแรงบุญของเพิ่น โดยความเมตตาของเพิ่นนี่ ซ่อยเหลือได้ พึ่งพาอาศัยได้ อันนี้ เพราะฉะนั้น สิ่งที่เฮาเฮ็ดเฮาทำบ่ตกเหี่ยเสียหายไปทางใด ญาติโยม เฮาเฮ็ดเฮาทำได้ของเฮา ดีบ่ดีเฮานั่งตรงนี้ ภาวนาตรงนี้ไป เฮาสามารถแผ่เมตตาไปก็ ผู้ที่เขาตกทุกข์ได้ยาก พวกดวงจิตดวงวิญญาณทั้งหลาย ก็ได้อาศัยเฮาต่อไปอีก นั่นเห็นบ่ ได้พึ่งพาอาศัยเฮาคือเก่า เพิ่นยังว่า รู้จักแผ่เมตตาแหน่เด้อ สงสารพวกผู้เพิ่นทุกข์ ผู้เพิ่นยาก ทุกข์หยังติ ทุกข์บุญ ทุกข์บุญน่ะ บ่มีบุญ เป็นคนจนในบุญในกุศล ตายไปแล้วบ่ได้ไปทางใด นี่ลางเทื่อก็ได้ ลางเทื่อก็ติดขัดข้องคา นี่ลักษณะ ดีบ่ดีหลายกว่าแต่เฮาอีกหลายเท่า นั่นแหละ เอา นี่ก็ถือว่าในค่ำคืนของมื้อนี้ อาตมาก็ได้มาเว้ามาคุยเพื่อเป็นการมาให้กำลังใจ กำลังใจญาติโยม ยังมีครูบาอาจารย์อีกหลายรูปเนาะ เพิ่นสิขึ้นมาเว้าสู่ฟัง นั่นแหละ แล้วแต่กำลังกายกำลังใจของผู้ใดจะสู้ไหวเด้อ ตรงนี้ก็ได้ นั่นแหละ เพราะฉะนั้นก็ขออนุโมทนาอีกรอบหนึ่ง ในบุญกุศลคุณงามความดี นั่นแหละ สิ่งที่เฮ็ดได้ทำมาตั้งแต่อดีตจนมาฮอดปัจจุบัน บุญกุศลความดีเนี่ยให้มารวมกัน เป็นเดชเป็นเดชะ เป็นพลวปัจจัย หนุนส่งให้ชีวิตของญาติของโยมประสบแต่ความสุขความเจริญ เกิดภพหนึ่งชาติใด ถ้าบ่ทันได้ถึงที่สุดแห่งทุกข์ ก็ขอให้เกิดมาเป็นมนุษย์ มีเพศอันบริสุทธิ์ ได้พบพระพุทธศาสนา ให้ได้ฟังเทศน์ฟังธรรมเฉพาะพระพักตร์ของพระผู้มีพระภาคเจ้า แล้วก็ขอให้ได้ดวงตาเห็นธรรมโดยทั่วกัน ทุกท่านทุกคนด้วยเทอญ